హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లర్న్ విత్ డిపి. మన యూట్యూబ్ ఛానల్ కోసం కొన్ని గ్యాడ్జెట్స్ అయితే కొని ఉండాం. వాటిని ఈ వీడియోలో చూసాం రండి ఫ్రెండ్స్. ఇది వచ్చి ట్రైప్యాడ్ యొక్క అన్బాక్సింగ్ చూస్తున్నాం ఇప్పుడు. చూసారంటే ఇది 8 ఇంచ్ ట్రైప్యాడ్ మన యూట్యూబ్ ఛానల్ కోసం కొని ఉండాం మనము. ఇది వచ్చి మనకి హైట్ వచ్చి 8 ఇంచెస్ వస్తుంది. అండ్ సెకండ్ థింగ్ వచ్చి రింగ్ లైట్ అయితే కొనిండాం. ఇది వచ్చి మల్టీ కలర్, అంటే 3 కలర్స్ వస్తుంది, వాము, వైట్, అండ్ దాంట్లో బ్రైట్నెస్ కొంచెం తగ్గించుకోవచ్చు. వీడియో అన్బాక్సింగ్ అయితే చూస్తున్నారండి ఫ్రెండ్స్. చూసారంటే దీంతో పాటు మనకి మొబైల్ హోల్డర్ అండ్ ఈ రింగ్ లైట్లో హోల్డ్ చేసుకునేకి దీంట్లో ఫిట్ చేసి ఇలా హోల్డ్ చేసుకోవచ్చు మొబైల్ని. దానికోసం ఒక ఎక్విప్మెంట్. దీన్ని లూజ్ చేసుకొని ఇది మనం రొటేట్ చేసుకోవచ్చు, ఎలా కావాలంటే అలా ఫిట్ చేసుకోవచ్చు. నేను ఫిట్ చేసి కూడా చూపిస్తాను మీకు, వెయిట్ చేయండి. అండ్ ఒక రింగ్ లైట్ అనేది ఇచ్చారు. చూసారంటే రింగ్ లైట్. వీటిని ఎలా అసెంబుల్ చేయాలనేది చూసాం రండి ఫ్రెండ్స్. ఫస్ట్ ట్రైప్యాడ్ అనేది తీసుకుంటాం. ట్రైప్యాడ్ని కొంచెం ఓపెన్ చేసుకోండి. దెన్ ఇక్కడ ఈ నాబ్ని లూజ్ చేసుకోండి కొంచెం. ఇది లూజ్ చేస్తారంటే మీరు హైట్ అనేది అడ్జస్ట్ చేసుకోవచ్చు, ఎంత హైట్ కావాలనేది అడ్జస్ట్ చేసుకోవచ్చు. నేను టైట్ చేస్తున్నాను. ఇది లూజ్ చేసుకొని ఇలా మనం హైట్ అనేది పెంచుకోవచ్చు ఫ్రెండ్స్. దెన్ నేను ఇక్కడ పెడుతున్నాను, మన హైట్కి తగినట్లు పెట్టి ఇక్కడ లాక్ చేస్తున్నాను. నేను ఈ హైట్ అనేది తగ్గించుకుంటున్నాను మన వీడియోలో కవర్ అవ్వాలని. మనకు హైట్ అయితే ఇది 8 ఫీట్స్ వస్తుంది. ఇది జస్ట్ ఊరికే క్లోజ్ చేసే ఒక నాబ్ లాగా ఇచ్చారు. అండ్ దెన్ మన యొక్క రింగ్ లైట్ని తీసి పైన ఇలా టైట్ చేసుకోవాలా. ఇలా టైట్ చేసుకోవచ్చు. అండ్ దెన్ ఫైనల్ అయితే ఇలా ఉంటుంది మనకి. దెన్ దీనిపైన మనకు ఈ నాబ్ ఇచ్చారు చూసారా, ఇది ఫ్లెక్సిబుల్, బెండ్ చేసుకోవచ్చు. ఇది ఎలా కావాలంటే అలా. దీన్ని పైన ఇలా టైట్ చేసుకోవచ్చు డైరెక్ట్గా. ఇవి వచ్చి మనకి విత్ లైట్తోనే ఇస్తారు ఫ్రెండ్స్. విత్ ట్రైపాడ్తో మనకి ఇది ఇవ్వరు. ఇలా మనం సెట్ చేసుకోవచ్చు. అండ్ దెన్ ఈ మొబైల్ హోల్డర్ని వెనకాల ఒక థ్రెడ్ టైప్లో ఇచ్చింటారు. అది రిమూవ్ చేసి పైనుండే పార్ట్ని లోపల ఇన్సర్ట్ చేయాలా. అండ్ దెన్ ఈ పార్ట్ని కొంచెం టైట్గా ప్రెస్ చేసినారంటే లోపల లాక్ అవుతుంది. లాక్ అయినాక నేను ఇలా చూపిస్తాను చూడండి, ఇలా లాక్ అయి ఉంటుంది. అండ్ దెన్ ఈ పార్ట్ చూసినారా, దీన్ని నెట్ అండ్ బోల్ట్ టైట్ చేసేలాగా టైట్ చేయడం. అండ్ దెన్ చూసారంటే ఇలా మీరు మొబైల్ని హోల్డ్ చేసుకోవచ్చు. ఎలా కావాలంటే అలా అడ్జస్ట్ చేసి హోల్డ్ చేసుకోవచ్చు. ఇది టైట్ చేసుకుంటాం. టైట్ చేసుకొని ఇలా మీరు మీ మొబైల్ని హోల్డ్ చేసుకోవచ్చు. హోల్డ్ చేసుకొని వీడియో పర్పస్ కోసం యూజ్ చేసుకోవచ్చు. అండ్ దెన్ ఇంకొక నాబ్ ఇచ్చారు కదా, ఇవి వద్దనుకుంటే అది రిమూవ్ చేసి ఎలా కావాలో అది లాక్ చేసుకోవచ్చు దీన్ని.
ఇలా ఫిట్ చేస్తాం. దీన్ని ఫిట్ చేసి దీనిపైన ఇది ఫిట్ చేసుకోవచ్చు కాబట్టి ఇంకొంచెం హైట్ వస్తుంది. ఇది ఎలా కావాలంటే అలా అడ్జస్ట్ చేసుకోవచ్చు. బాల్ టైప్ ఇచ్చింటారు, టైట్ చేసుకుంటాం, ఇలా ఫిట్ చేసుకోవచ్చు. ఫిట్ చేసుకొని దీనిపైన ఈ ఫ్లెక్సిబుల్ ఉంటుంది చూస్తున్నారా, దాన్ని టైట్ చేసి మొబైల్ హోల్డర్ సెట్ చేసుకోవచ్చు దీంట్లో. అండ్ దెన్ ఇక్కడ వైర్ ఇచ్చారు చూడండి, ట్రైపాడ్కి రింగ్ లైట్కి వైర్ ఇచ్చారు. ఆ వైర్ని తీసుకుంటాం, ఇలా వస్తుంది ఫ్రెండ్స్. దీనికి యూఎస్బి పవర్ ఇవ్వాలా. యూఎస్బి పవర్ ఇచ్చామంటే మనకి 3 కలర్స్లో అడ్జస్ట్ చేసుకోవచ్చు. పవర్ బటన్ అనేది మనకి ఇక్కడ ఇచ్చారు చూడండి. పవర్ బటన్, బ్రైట్నెస్ ఇంక్రీజ్ డిక్రీజ్, కలర్స్ చేంజ్ చేసుకోవచ్చు. ఈ ఆప్షన్స్ అనేది దీంట్లో ఉంటుంది. దీనికి యూఎస్బి ద్వారా మనం పవర్ ఇచ్చామంటే మనం చార్జర్ ఉంటుంది కదా, చార్జర్ అడాప్టర్, దాని ద్వారా కూడా మనకి దీనికి పవర్ సప్లై ఇవ్వచ్చు. పవర్ సప్లై ఇచ్చామంటే మనకి ఈ చేంజెస్ అనేది మనం చూడొచ్చు. రండి నేను మీకు చూపిస్తాను. చూసారంటే ఇది, ఒక్క నిమిషం ఉండండి. నేనైతే ఈ అడాప్టర్ తీసుకుంటున్నాను. అడాప్టర్కి మన కేబుల్ని ఇలా ఇన్సర్ట్ చేసుకోండి. ఇలా మన కేబుల్కి ఇన్సర్ట్ చేసుకొని దీన్ని ప్లగ్ పాయింట్ చేసి దెన్ ఇక్కడ చూసారంటే మనకి పవర్ బటన్ ఉంటుంది. స్విచ్ ఆన్ చేసేయండి. స్విచ్ ఆన్ చేసి ఈ పవర్ బటన్ని కొంచెం ఉండండి. ఇప్పుడు చూసినారంటే ఇక్కడ పవర్ బటన్ చూసినారా, పవర్ బటన్ ఆన్. ఇలా మనం దీన్ని సెట్ చేసుకోవచ్చు. దెన్ నేను ఇప్పుడు మార్చాలనుకుంటున్నాను బ్రైట్నెస్ ఇంక్రీజ్ డిక్రీజ్. ఇప్పుడు డిక్రీజ్ చేస్తున్నాను చూడండి. యా, ఇప్పుడు కొంచెం ఇంక్రీజ్ చేస్తాను. అండ్ దెన్ నేను కలర్ అనేది చేంజ్ చేస్తున్నాను చూడండి. వామ్కి వచ్చింది, వైట్ వచ్చింది, వామ్లోనే ఇంకొంచెం డార్క్ వస్తుంది. ఈ మూడిట్లో మీకు ఏ కలర్ కావాలన్నా మీరు చేంజ్ అనేది చేసుకోవచ్చు. ఇవి ఫ్రెండ్స్ ట్రైపాడ్ అండ్ రింగ్ లైట్, మొబైల్ హోల్డర్ కలర్స్ అనేది చేంజ్ చేసుకోవచ్చు మనము. అట్లే ఉండండి, ఒక్క సెకండ్ ఇది మార్చుకునేస్తాము. నేను ఒక లైట్ అనేది సెట్ చేసినాను. ఆ లైట్ కనెక్షన్ ఇచ్చుకుంటాను. ఓకే, దెన్ కంటిన్యూ విత్ అవర్ వీడియో. ఇప్పుడు ఈ ట్రైపాడ్ కనెక్షన్ అయితే మీరు చూసింటారు ఎలా చేయాలనేసి. ఇది మీరు నా దగ్గర ఎక్స్ట్రా కూడా పీసెస్ ఉంది. మీరు కావాలంటే నా దగ్గరే కూడా ఆర్డర్ ప్లేస్ చేసుకోండి. నా మొబైల్ నెంబర్ కావాలంటే నోట్ చేసుకోండి, 8919390319. మనది మెన్స్ వేర్ కూడా ఉంది. మీకు ఏమన్నా ఆర్డర్స్ ఉంటే మీరు ప్లేస్ చేసుకోవచ్చు. వాట్సాప్లో కాంటాక్ట్ అవ్వండి నన్ను. అండ్ దెన్ మన యూట్యూబ్ కోసం ట్రైపాడ్, రింగ్ లైట్ అండ్ దెన్ మైక్ కూడా ఒకటి పర్చేస్ చేసినాం. ఈ మైక్ యొక్క అన్బాక్సింగ్ చూస్తాం. ఇప్పుడు మైక్ మనం ఓపెన్ చేసామంటే ఇలా ఉంది. లోపల మైక్ ఒకటి ఇచ్చారు మనకి. ఈ మైక్తో పాటు ఒక రిసీవర్ లాగా ఇచ్చారు. ఈ రిసీవర్ ఏమంటే మన మొబైల్లో ఛార్జింగ్ పోర్ట్ ఉంటుంది చూసినారా, అక్కడ ఇన్సర్ట్ చేయాలా. టైప్ సి అనేది ఇచ్చారు మనకి ఇక్కడ. అండ్ దెన్ ఫర్ ఎగ్జాంపుల్ మీరు ఐఫోన్ ఏమన్నా యూజ్ చేస్తున్నారనుకోండి, ఐఫోన్కి కనెక్షన్ ఇచ్చుకోవచ్చు. టైప్ సి టు ఐఫోన్ కన్వర్టర్ అనేది ఇచ్చారు మనకి ఇక్కడ. టైప్ సి టు ఐఫోన్ ఇన్సర్ట్ చేసుకోవచ్చు. దీంతో పాటు ఒక ఛార్జింగ్ పోర్ట్ అనేది ఇచ్చారు, ఛార్జింగ్ కేబుల్ అనేది ఒకటి ఇచ్చిన్నారు మనకి. వాటి యొక్క అన్బాక్సింగ్ చూస్తాం. మనది నెక్స్ట్ వీడియోస్ నుంచి ఈ మైక్ ద్వారా మనం రికార్డ్ చేసి మైక్, ట్రైపాడ్ అండ్
రింగ్ లైట్, ఈ 3 యూజ్ చేసే మన వీడియోస్ అనేది నెక్స్ట్ వీడియోస్ అనేది ఉంటుంది. వీటి యొక్క అన్బాక్సింగ్ కోసమే నేను ఇలా వీడియోస్ అనేది చేస్తున్నాను. ఇక్కడ చూసారంటే టైప్ సి కేబుల్ అనేది ఇచ్చారు మనకి. ఈ టైప్ సి కేబుల్ యూజ్ చేసి వీటికి ఛార్జింగ్ అయితే చేసుకోవచ్చు. అండ్ దెన్ మన దగ్గర ఉండేది రిసీవర్, మైక్ అండ్ ఛార్జింగ్ కేబుల్. వీటి యొక్క బడ్జెట్స్ నియర్లీ ఒక 1000 రూపీస్ ఇన్వెస్ట్ చేశారంటే 1000 విత్ మైక్ ఒక 1300, 1400 ఇన్వెస్ట్ చేసినారంటే ట్రైపాడ్, రింగ్ లైట్ అండ్ మైక్ విత్ గుడ్ క్వాలిటీతో మీరు పొందొచ్చు. మీకు దీంట్లో ఏమైనా ప్రోడక్ట్స్ కావాలంటే నాకు వాట్సాప్లో కాంటాక్ట్ అవ్వండి. మొబైల్ యాక్సెసరీస్, మొబైల్ గ్యాడ్జెట్స్ ఇవి ఏమైనా మీకు రిక్వైర్మెంట్ ఉంటే నన్ను వాట్సాప్లో కాంటాక్ట్ అవ్వండి. నా మొబైల్ నెంబర్, వాట్సాప్ గ్రూప్ లింక్ అనేది నేను కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. మనము నాట్ ఓన్లీ మొబైల్ యాక్సెసరీస్, మొబైల్ గ్యాడ్జెట్స్ కాకుండా మెన్స్ వేర్ చేస్తున్నాం. స్టేషనరీస్, చిన్న చిన్న స్టేషనరీ ఐటమ్స్, ఈ బుక్స్ కానీ పెన్సిల్స్, పెన్స్ ఇట్లాంటివి కూడా చేస్తున్నాం. ఏమైనా రిక్వైర్మెంట్ ఉంటే నాకు వాట్సాప్లో కింద కమెంట్ డిస్క్రిప్షన్లో నేను మొబైల్ నెంబర్ అనేది ఇస్తాను, వాట్సాప్ గ్రూప్ లింక్ ఇస్తాను. మీరు నన్ను కాంటాక్ట్ అవ్వచ్చు. మీరు చాలా నా వీడియోస్ అన్నీ చూసి మంచిగా కమెంట్ చేస్తున్నారు. థ్యాంక్ యూ ఫర్ ఆల్. థ్యాంక్ యూ ఫర్ వాచింగ్ లర్న్ విత్ డిపి. బాయ్.